हाई व्यूवर्स वेलकम टू अवर चैनल। सो फ्रेंड्स वीडियो मेरी एमपीईडी की संबंधी रिजल्ट जरिए सो एमपीईडी आर पीजी अन्ट पीजी मेन मन पीजी एमपीईडी वस्तु सो अच्छे पीजी रिजल्ट इंका मन को अनौंसमेंट लेकिन पीजी एमपीडी रिजल्ट अनौंसमेंट सो अंदर फिजिकल टेस्ट उपेटे अड़ता दाने कोसम वीडियो चाहन आलरेडी नीन निन्ने मनमान रिजल्ट वाबी पस्टा नैन सो अच्छे काकोजु क्लियर दाने गुरी एक्सप्लेन अच्छे फस्ट आफ् आल सैटा मन एपी पीजी सैट मन टाइप चेयली सर्च अटे एद क्रोम एदना ब्रउजर यूजेको सो ने क्रोम ब्रउजर नीन चूस्ना एपी पीजी सैट पीजी सैटर इक एंटर सो इक सर्ची एपी पीसी पीजी सैटर टाइप सर्चे टेक्निक स्क्रोल वेल्लते सो इक क्रोल वेल्लते सो इक एपी पीजी सैट एपी पीजी सैट उ को इधर ऑफिशियल वेबसाइट सो इकड़ा स्क्रीन अने वस्तम सो इक चूस फस्ट इक ब्लिंक कदा न्यू अभी मन इक ब्लिंक कदा सो रिजल्ट अंड रैंक कार्ड मन की इच्छारनमेंट इक मन की पोर्टल अने ओपन सो इक मन क्लीकते मनम रिजल्ट द्लीकते मन इंको विंडो ओपन अवतम सो इक चूस इक क्लियर इक इच्छा इक चूँ किनीम 35% मार्क्स वस्ते वालू क्वालिफाई अतारनमें क्वालिफाइंग मार्क्स फर् रैंकिंग इन एपीपीजी सेट शेल बी 35% इच्छा मैक्सिमम मार्क्स अने वाले गेन चुस्के अंत मार्क्स अने सो मिनिमम क्वालिफिकेशन इच्छा सो काकपोते सेकंड पॉइंट चूस इक फर् फिजिकल एडुकेशन टेस्ट रिटर्न कैंडिडेट्स रिजल्ट्स विल बी डिक्लेर्ड आफ्टर कंडक्टिंग द फिजिकल टेस्ट अना अंत फिजिकल टेस्ट अंत अंदर की डन फिजिकल टेस्ट अंत ये टेस्ट कंडक्टारे मल्ल अंदर कोई क्वेश्चन अने मरी राव जरूर सो कामेंट मन की क्वेश्चन की आंसर कोसमें मन की वीडियो चाहन सो फिजिकल टेस्ट अने सिलबस इवे फस्ट आफ् आल सिलबस अने डनको सो मैं पैना स्क्रोल इक सिलबस अदा सो सिलबस क्लीकते डनकोटे डनोड अड़ती सो मेरे एदो फोलडर में डनकोनी दी सो ने आलरे डनिना सो अक मन को फिजिकल टेस्ट उदा क्लारटी अंतंटे मुझे पीजी रिजल्ट चूस्ते आल सबजेक्ट वाल की सो इकोर अप्लीकेशन रेफरेंस ईडी उदा अद टाइप मरी क्वालिफाइंग एग्जाम हाल टिकट नंबर अने बाक्स मन एंटर चेवल तरह मोबाइल नंबर अने इक एंटर तरह डेट आफ बर्त मन डेट मंत इयर यह रेसियो मन इक एंटर इक गेट रिजल्ट दर क्ली रिजल्ट अनेक डोनोड ओपन अवता है सो इक फिजिकल एडुकेशन वाले ओपन अव सो ए रीजन अने तरह नेक्स्ट चपेबना सो इक चूँ सिलबस इच्छा मन के फिजिकल टेस्ट उदाने गमन सो मैं डनको स्टडी चयी सो लिंक नींद डिस्क्रिपन डैरक्ट ओपन सिलबस इक डनको स्टडी चयी सो सिलबस चूंता चूँसारी इक मरी पीजी सैट की संबंधी सिलबस चूस ना सो इक एपी पीजी सैट संबंधी 2022 सिलबस इच्छा सो इक क्रोल वेलते इक हिस्ट्री प्रिंसिपल्स अंड इक फाउंडेशन्स ऑफ फिजिकल एडुकेशन संबंधी सब्जेक्ट ऑलरेडी मैं इवीं एग्जाम मुझे ऑलरेडी वीडियो चसा सिलबस एने सो अनाटॉमी अंड फिजियोलॉजी इच्छा इलाधन अभी सब्जेक्ट इच्छा इक मेथड्स ऑफ टीचिंग अच्छा सो इकोचे स्पोर्ट्स साइकोलॉजी इच्छा सो इक कलते ओलंपिक मूवमेंट्स तरह से इक किनेसियोलॉजी अंड बयो मेकानिक्स अच्छा सो इक हेल्थ एडुकेशन अंड एनवायरमेंटल स्टडीज इच्छा सो इला कहते इक सो इवीं ओके अंदर की तलस सब्जेक्ट्स अने आलरे एक्सप्लेन सिलबस सो वीट गुरी मन पक्न पड़ते इक इंपारटेंट इक्ट वरक सिलबस अपसेटिंग अंड कोचिंग वरक सिलबस इच्छा सो इक इंपारटेंट नोट इच्छा सेलेक्शन प्रोसेस इच्छा सेलेक्शन प्रोसीजर यह विधा उ आ प्रोसीजर में एमचा अंत फिजिकल टेस्ट इच्छा लेदाने क्लारटन इक गमन इक कैंडिडेट्स भी सेलेक्टेड थ्रू द एपीपीजी सेट अच्छा सो अच्छे सेलैक्टारे एमपीडी कोर्स अडमिशन संबंधी एमपीडी अडमिशन संबंधी कोर्स कोर्स कंडक्टर सो इक मार्क्स अने यगवेमन यूनर्सीटी अने कंडक्टी टेस्ट इच्छा सो इकोचे स्पोर्ट्स अचीवेंट संबंधी वेटेज इतारनम आ स्पोर्ट्स अचीवेंट संबंधी मार्क्स डिग्री स्पोर्ट्स अचीवेंट वो तरह से पोस्ट ग्राड्युएट अंत पोस्ट ग्राड्युएट
మీరు ఏమైనా అచీవ్మెంట్ తెచ్చుకుంటే సో దానికి సంబంధించి కానీ తర్వాత వచ్చేసి మరి బీబీఈకి సంబంధించి కానీ సో ఈ విధంగా మీరు ఈ అచీవ్మెంట్ సంబంధించినటువంటి ఏమైనా స్పోర్ట్స్ అచీవ్మెంట్ ఉంటే అంటే ఈ లెవెల్లో అంటే డిగ్రీ లెవెల్లో కానీ పోస్ట్ గ్రాడ్యుయేట్ లెవెల్లో కానీ తర్వాత బీపీఈడి లెవెల్లో కానీ బీపీఈలో కానీ ఈ విధంగా మీరు అచీవ్మెంట్స్ ఉంటే తీసుకుంటారనమాట. నెక్స్ట్ వచ్చేసి ఈ కామన్ ఎంట్రన్స్ టెస్ట్ వచ్చేసి థియరీకి సంబంధించి 100 మార్క్స్ ఉంటాయన్నమాట. వెయిటేజ్కి సంబంధించి స్పోర్ట్స్ అచీవ్మెంట్ మార్క్స్ అయితే 100 ఉంటాయన్నమాట. ఇది గమనించాలి మీరు. ఇక్కడ మీకు క్లారిటీ ఇవ్వడానికి కోసమే నేను ఇదంతా ఎక్స్ప్లెయిన్ చేస్తా ఉన్నాను. అంటే మీకు 100 మార్క్స్ మీకు మల్టిపుల్ ఛాయిస్ క్వశ్చన్స్ ఉంటాయి, 100 మార్క్స్ వచ్చేసి మీకు వెయిటేజ్ అనమాట. అది కూడా దేంట్లో అంటే స్పోర్ట్స్ అచీవ్మెంట్లో వెయిటేజ్ ఉంటుందని చెప్పేసి ఇచ్చాడనమాట. అంటే మీకు సర్టిఫికేట్ వెరిఫికేషన్ అయ్యిందో లేదో నేను అంతగా అంటే ఇప్పుడు ఈ మధ్య రాలేదు కాబట్టి సర్టిఫికేట్ వెరిఫికేషన్ అవ్వలేదని అనుకుంటున్నాను. సో మీకు ఏమైనా స్పోర్ట్స్ అచీవ్మెంట్ సర్టిఫికేట్ వెరిఫికేషన్ అయిన తర్వాత సో ఆ 100 మార్క్స్ ప్లస్ ఈ 100 మార్క్స్ అంటే థియరీకి సంబంధించినటువంటి 100 మార్క్స్ మరియు మల్టిపుల్ ఛాయిస్ సంబంధించినటువంటి మన స్పోర్ట్స్ అచీవ్మెంట్ సంబంధించినటువంటి 100 మార్క్స్ 200 మార్క్స్ అనమాట మీకు టోటల్గా కలిపి రిజల్ట్ ఇస్తాడనమాట. దానికోసం వెయిట్ చేస్తున్నారని చెప్పేసి నేను చెప్తా ఉన్నాను. అంతేగాని ఇక్కడ ఎక్కడ కూడా మనకు ఇక్కడ మల్టిపుల్ ఛాయిస్ క్వశ్చన్స్ తర్వాత 100 ఉంటాయన్నమాట. ఒక్కొక్క క్వశ్చన్కి ఒక బిట్టు ఒక మార్క్స్ అయితే గెయిన్ అవుతుందని చెప్పేసి చెప్పారు. సో ఇక్కడ వచ్చేసి ఇక్కడ 1 మార్క్స్ గెయిన్ అవుతుంది, ఇక్కడ నో నెగిటివ్ అని ఇచ్చారు, ఇక్కడ 90 మినిట్స్ టైం ఉంటుందని ఇచ్చాడు. సో ఇవన్నీ మనం ఆల్రెడీ ఫస్ట్లోనే చెప్పుకున్నాం. ఇక్కడ స్పోర్ట్స్ అచీవ్మెంట్ సర్టిఫికేట్ సంబంధించి ఒరిజినల్ సర్టిఫికేట్స్ అనేది వెరిఫికేషన్ అయితే అవ్వాలి. సో అవి అయిన తర్వాత ఆ క్యాండిడేట్ సంబంధించిన రిజల్ట్ అనేది టోటల్గా వచ్చేసి 200కి రిజల్ట్ అయితే ఇస్తారనమాట. సో ఇక్కడ వచ్చేసి ఈ స్పోర్ట్స్ అచీవ్మెంట్ సంబంధించి ఏమైనా ఉంటే వాళ్ళు ఫామ్ 1 అనేది ఫిలప్ చేసుకుని పోవాలి, అది కూడా ఇంటర్నేషనల్ లెవెల్లో అచీవ్మెంట్ ఉంటే. సో ఫామ్ 2కి సంబంధించి నేషనల్ అండ్ ఫామ్ 3 సంబంధించి ఇంటర్ యూనివర్సిటీకి సంబంధించి మరియు పార్టిసిపేషన్ కానీ ఈటీసింగ్ అంటే ఇతరత్ర అంతకంటే లో పార్టిసిపేషన్ ఉంటే వాళ్ళు ఫామ్ 3 అనేది మనకు ఫిలప్ చేసుకొని వెళ్ళవలసి ఉంటుంది అనమాట ఆ సర్టిఫికేట్ వెరిఫికేషన్ అప్పుడు కూడా. సో ఇవన్నీ ఇచ్చాడనమాట. కాకపోతే ఇవన్నీ మనం ఆల్రెడీ ఎక్స్ప్లెయిన్ చేసుకున్నాం గతంలో. సో ఇక్కడ మీరు గమనించినట్లయితే ఇక్కడ ఏమైనా టై అయితే సేమ్ స్కోర్ వచ్చిందనుకోండి వాళ్ళకు వచ్చేసి బీపీడీ కోర్సులో మార్క్స్ చూస్తారంట. ఫస్ట్ ఎవరికైతే పర్సెంటేజ్ ఎక్కువ ఉంటుందో వాళ్ళు చూస్తారని చెప్పేసి ఇచ్చాడు. సో ఆ తర్వాత వచ్చేసి హయెస్ట్ మార్క్స్ అక్కడ కూడా టై అయితే మరి అచీవ్మెంట్లో చూస్తారనమాట. సో అచీవ్మెంట్లో కూడా టై అయితే ఏజ్ని క్యాలిక్యులేట్ చేస్తారని చెప్పేసి ఇచ్చాడనమాట. అది ఇక్కడ ఏజ్ క్యాలిక్యులేట్ చేస్తారని చెప్పేసి ఇచ్చాడనమాట. సో ఆ విధంగా తీసుకుంటారు. సో అది కూడా ఎస్సీ ఎస్టీ ఆ క్యాస్ట్ రిజర్వేషన్ ప్రకారం బీఈ ఇకనామికల్ వీకర్ సెక్షన్ ఈడబ్ల్యూఎస్ కానీ ఇది చిల్డ్రన్స్ ఆర్మ్డ్ పర్సన్స్ కానీ. సో ఈ విధంగా ఎన్సీసీ సంబంధించినటువంటి ఈ ఏ కేటగిరీకి సంబంధించిన ఆ కేటగిరీ రిజర్వేషన్ కూడా ఉంటుందని చెప్పేసి ఇచ్చాడు. సో అంతేకాకుండా ప్రెగ్నెన్సీ ఉమెన్ సంబంధించి కూడా వాళ్ళు కూడా పార్టిసిపేషన్ చేయొద్దు అని చెప్పేసి కూడా ఆ కేర్ కూడా వాళ్ళకి సంబంధించి ఏదైనా డ్యామేజ్ అయినా కూడా సో ప్రాబ్లం అని చెప్పేసి వాళ్ళను నాట్ ఎలిజిబిలిటీ అని ఇచ్చేశాడు క్లియర్గా. వాళ్ళు అవసరం ఈ కోర్సు చేయడానికి ఇబ్బంది అని చెప్పేసి ఇచ్చాడనమాట. ద ప్రెగ్నెంట్ ఉమెన్స్ క్యాండిడేట్స్ ఆర్ నాట్ ఎలిజిబుల్ టు కంటిన్యూ ద కోర్సు. సో ఎందుకంటే ఫిజికల్ యాక్టివిటీ అనేది ఉంటుంది కాబట్టి ఎంపీడీ కోర్సులో డ్యూరింగ్ ద కోర్సులో అంటే ఎంట్రన్స్లో కాకుండా కోర్సులో మనకు ఫిజికల్ యాక్టివిటీస్ ఉంటాయి కాబట్టి ప్రెగ్నెన్సీ లేడీస్ అనేది నాట్ అలౌడ్ అని నాట్ ఎలిజిబిలిటీ అని చెప్పేసి క్లియర్గా ఇచ్చాడనమాట. సో ఈ విధంగా ఇక్కడ మీకు కింద ఇన్ సర్వీస్ వాళ్ళు వచ్చేసి రిలీవింగ్ సర్టిఫికేట్ తెచ్చుకోవాలంటే ఆల్రెడీ జాబ్ చేస్తున్నటువంటి వాళ్ళైతే రిలీవింగ్ సర్టిఫికేట్ తెచ్చుకోవాలి, అక్కడ పర్మిషన్ సర్టిఫికేట్ తెచ్చుకోవాలి, తర్వాత ఫిజికల్ ఫిట్నెస్ సర్టిఫికేట్ కూడా తెచ్చుకోవాలని చెప్పేసి ఇచ్చాడనమాట. అది కూడా ఇక్కడ సర్జన్ అనమాట, సివిల్ సర్జన్తో మనం ఆ డాక్టర్ సర్టిఫికేట్ అని తెచ్చుకోవాలి. సో ఇవి క్లియర్గా ఉండేది. ఇంకా ఇంతకు మించి మీకు డీటెయిల్స్ ఏం కనపడట్లేదు. ఈ కిందికి వస్తే మీకు ఏవైతే ఈ 100 మార్క్స్ ఏవైతే ఉన్నాయో స్పోర్ట్స్ అచీవ్మెంట్ సంబంధించి ఇక్కడ ప్రయారిటీ ఇచ్చాడనమాట. అంటే ఏ సర్టిఫికేట్స్కు ఎంత మార్క్స్ మీకు వెయిటేజ్ గెయిన్ అవుతుందని చెప్పేసి ఇక్కడ ఇచ్చాడనమాట. సో ఇవి అన్నీ ఆల్రెడీ మనం గతంలో చెప్పుకున్నాము. సో ఇక మీకు కావాల్సినటువంటి డౌట్ క్లియర్ కానీ ఇక ఎక్కడ ఫిజికల్ టెస్ట్ అనేది ఇక్కడ ఎక్కడ కనపడట్లేదు అని చెప్పేది మీకు చెప్తా ఉన్నానమాట. సో ఇక్కడ కూడా మీకు ఏం లేదు, పైన చెప్పినటువంటి ఇన్ఫర్మేషన్ ఇందులో కూడా ఉందన్నమాట. ఇక్కడ చూశారు కదా వెయిటేజ్ మార్క్స్ అని చెప్పేసి. సో బహుశా ఇక్కడ మనకు ఒక క్లారిటీ వచ్చిందని నేను అనుకుంటున్నాను. అంటే ఫిజికల్ టెస్ట్ అంటే ఏం లేదు, సో స్పోర్ట్స్ అచీవ్మెంట్ సర్టిఫికేట్స్నే మరి వెరిఫికేషన్ అయ్యాక సో దానిలో వచ్చినటువంటి 100 మార్క్స్ స్పోర్ట్స్ అచీవ్మెంట్ ఏవైతే ఉన్నాయో ఆ 100 మార్క్స్ ప్లస్ థియరీటికల్గా మీరు రిటర్న్గా రాసినటువంటి మార్క్స్ ఏవైతే ఉన్నావో ఆ 100 మార్క్స్ టోటల్గా 200 మార్క్స్కి రిజల్ట్ వచ్చాకనే మనకు అనౌన్స్మెంట్ చేస్తామని చెప్పి అన్నట్టుగా మనకు ఇచ్చాడని చెప్పేసి మీకు చెప్తా ఉన్నాను అనమాట. టోటల్గా ఇది మనకి ఇచ్చినటువంటి ఇక్కడ ఈ సెకండ్ పాయింట్లో మనకి ఇచ్చినటువంటి ఈ యొక్క వర్డ్కు మీనింగ్ అనమాట. అంటే రిజల్ట్ అనేది రాకపోవడానికి కారణం ఈ ఫిజికల్ టెస్ట్ అనేది లేదు అని చెప్పేసి మీకు చెప్తా ఉన్నాను. సో ఇంతకు మించి ఇంకేమన్నా ఉంటే కూడా ఇన్ఫర్మేషన్ మరి నేను చెప్పినటువంటి దానిలో కూడా ఏదన్నా అంటే నేను ఇక్కడ ఈ సైట్లో మళ్ళీ ఉన్నది నేను ఇక్కడ రీడ్ చేసి మీకు చెప్పగలుగుతున్నాను కానీ
ఇంకేదైనా ఫర్దర్గా ఇన్ఫర్మేషన్ ఏదైనా ఉంటే కూడా నాకు కామెంట్ సెక్షన్లో కామెంట్ రూపంలో నాకు తెలియపరచవచ్చు. సో ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్.